인생의 해가 서산 너머로 기울어 길게 늘어진 그림자가 발끝을 적시는 시간이 찾아오면 사람은 누구나 자기가 걸어온 길 뒤편에 남겨진 발자국들을 돌아보게 된다. 굽이굽이 휜 길마다 묻어있는 땀방울과 눈물, 그리고 세월이라는 매서운 바람에 깎여나간 꿈의 파편들이 저녁 노을 빛에 붉게 물들어 출렁인다. 평생을 나라는 무거운 짐을 지고 헐떡이며 올라온 그 가파른 고갯길이 끝자락에서 마주하는 것은 화려한 보석이나 거창한 명성이 아니라 오직 홀로 깊고 고요한 골목 안으로 걸어 들어가는 자신뿐이다. 부처의 가르침은 이 막다른 골목처럼 보이는 삶의 끝이 사실은 세상의 모든 시끄러운 소음이 잦아들고 타오르던 갈증의 불꽃이 드디어 꺼지는 성스러운 입구라고 일러준다. 사람은 평생을 무언가를 움켜쥐기 위해 손바닥이 갈라지도록 매달리며 살아간다. 자식의 앞날을 걱정하고 제 몸 하나 뉘일 집의 크기를 재고 남들보다 조금 더 앞서가기 위해 가슴속에 뜨거운 화로 하나를 품고 살아가는 셈이다. 하지만 세월은 자비가 없어서 그토록 애지중지하던 젊음의 탄력을 앗아가고 맑았던 눈동자에는 안개를 들이우며 꼿꼿했던 허리를 대지로 굽힌다. 이러한 육신의 쇠락은 단순한 소멸이 아니라 밖으로만 향해 있던 시선을 안으로 돌리라는 침묵의 명령이다. 껍데기가 낡아갈수록 그 안에 숨겨진 알맹이는 더욱 단단하게 익어가는 법이며 잎사귀가 떨어져야 나무에 참된 골격이 드러나듯 삶의 거품이 빠질 때 비로소 진짜 생명이 민낯을 마주할 기회가 찾아온다. 죽음이라는 이름의 거대한 그림자가 다가올 때 대다수는 공포에 떨며 뒷걸음질 친다. 그것은 평생 쌓아올린 공든 탑이 한순간에 무너져 내리는 허무라고 믿기 때문이다. 하지만 진리의 눈으로 바라본 죽음은 가면을 쓴 해방의 손길에 불과하다. 낡은 옷을 벗고 새 옷으로 갈아입듯 혹은 강물이 바다에 이르러 자신의 좁은 이름을 버리고 거대한 하나가 되듯 개인이라는 작은 틀을 깨고 우주라는 큰 집으로 돌아가는 장엄한 귀가인 것이다. 태어남이 한 조각, 구름이 일어남이라면 죽음은 그 구름이 다시 맑은 하늘로 흩어지는 것에 지나지 않는다. 구름은 사라져도 하늘은 여전하듯 형체는 변해도 생명의 본질은 단 한 번도 태어난 적도 죽은 적도 없는 영원한 지금 속에 머물러 있다. 이처럼 삶과 죽음은 앞면과 뒷면이 붙어 있는 동전과 같아서 결코 떼어낼 수 없는 하나의 흐름이다. 파도가 높게 치든 낮게 가라앉든 그것이 결국은 바다의 일렁임이듯 숨을 들이마시고 내쉬는 찰나의 순간마다 삶과 죽음은 교차하며 춤을 춘다. 마지막 숨을 내뱉는 순간은 끝이 아니라 비로소 무거운 육신을 내려놓고 바람보다 가볍게 빛보다 찬란하게 깨어나는 진정한 탄생의 순간이다. 그러므로 지혜로운 자는 다가오는 어둠을 두려워하지 않고 오히려 그 어둠 속에서 등불을 밝히듯 내면의 고요를 닦아나간다. 골목 끝에서 기다리는 것은 차가운 멸망이 아니라 평생을 찾아 헤매던 본래의 평화라는 따스한 품이기 때문이다. 손가락 사이로 빠져나가는 모래알처럼 세월은 누구의 허락도 구하지 않고 무심히 흘러간다. 우리는 그 흐름 속에서 무엇인가를 내 것이라 이름 붙이며 집착의 성을 쌓지만 사실 이 세상에 영원히 머무는 것은 단 하나도 없다. 아침 이슬이 풀잎 끝에 잠시 맺혔다 사라지는 것이 자연의 순리이듯 우리의 육신 또한 잠시 인연의 바람을 타고 나타난 찰나의 환영일 뿐이다. 사람들은 이 환영이 사라지는
그것을 죽음이라 부르며 통곡하지만 이는 마치 영화가 끝난 뒤 스크린에 남은 고요함을 슬퍼하는 것과 같다. 화면 속의 주인공은 사라져도 그 배경이 되었던 하얀 천은 변함없이 그 자리에 있듯 우리의 생명 또한 형체라는 옷을 벗을 뿐 그 근본 바탕은 결코 훼손되지 않는다. 생과 사라는 것은 결국 거대한 숨결이 들이쉼과 내쉼이다. 숨을 들이마실 때 우리는 태어났다고 기뻐하고 내쉴 때 죽는다고 두려워하지만 들이마신 숨은 반드시 내뱉어야 하며 내뱉은 숨은 다시 새로운 생명의 씨앗이 된다. 이 끊임없는 순환 속에서 고정된 나라는 존재는 애초에 존재한 적이 없다. 강물이 굽이치며 이름을 바꾸어 흐르지만 결국은 하나의 물줄기이듯 어제의 나도 오늘의 나도 그리고 내일 사라질 나도 모두 우주라는 거대한 바다가 일으키는 일시적인 파도에 불과하다. 파도가 부서진다고 해서 바다가 사라지는 것이 아니며 오히려 부서진 파도는 다시 깊은 심연으로 돌아가 더 넓은 자유를 만끽하게 된다. 그러므로 죽음이라는 그림자를 향해 돌을 던질 필요도 다가올 소멸을 미리 걱정하며 현재를 망칠 필요도 없다. 지금 이 순간 가슴을 채우는 공기 한 모금, 눈앞을 스치는 바람의 감촉 속에 이미 삶과 죽음이 비밀스러운 열쇠가 숨겨져 있다. 집착의 손을 느슨하게 풀고 자연스러운 흐름에 몸을 맡길 때 비로소 우리는 죽음이라는 가면 뒤에 숨겨진 영원한 생명이 미소를 발견하게 된다. 그것은 억지로 움켜쥐려 할 때는 도망가지만 모든 것을 내려놓고 텅 빈 마음으로 마주할 때 비로소 온몸을 감싸 안는 따스한 빛으로 다가온다. 인생의 마지막 고비는 절벽이 아니라 저 너머의 더 넓은 들판으로 나아가기 위한 작은 문턱일 뿐이다. 세상은 태어나면 죽는 것이 당연한 이치라고 말하지만 사실은 태어남이 없기에 죽음 또한 성립할 수 없다는 것이 깨달음의 섬광이다. 비유하자면 촛불이 다 타서 꺼지는 것은 심지와 기름이라는 인연이 닿았기 때문이지 그 불빛 자체가 영원히 사라져 없어진 것은 아니다. 인연이 닿으면 다시 다른 곳에서 불꽃이 피어오르듯 생명이라는 거대한 에너지는 모양만 바꿀 뿐 결코 멸절되지 않는다. 인간이 나라고 믿고 의지해온 이 육신은 거대한 연극, 무대 위에 잠시 빌려 입은 무대 의상에 불과하다. 연극이 끝나면 의상을 벗어 반납하듯 죽음은 고단한 역할을 마친 배우가 분장을 지우고 본래의 자기로 돌아가는 지극히 자연스러운 과정일 뿐이다. 어둠이 깊을수록 새벽이 가까워지듯 생명의 쇠락은 곧 새로운 도약의 예고이기도 하다. 가을에 낙엽이 지는 것을 보고 나무가 죽었다고 슬퍼할 이유가 없듯이 낙엽은 뿌리로 돌아가 내년 봄에 찬란한 꽃을 피우기 위한 걸음이 된다. 사람의 일생 또한 이와 같아서 노년의 노쇠함과 병들면 다음 생을 향한 준비의 시간이자 영혼의 때를 벗겨내는 세탁의 과정이다. 껍데기에만 집착하는 시선은 시들어가는 꽃잎을 보며 눈물 찢지만 뿌리의 힘을 믿는 안목은 다가올 봄의 향기를 미리 맡는다. 진정한 생명은 육체의 한계에 갇혀 있지 않으며 시간과 공간이라는 좁은 틀을 뛰어넘어 무한한 우주와 함께 호흡하고 있다. 마음속에 일렁이는 온갖 두려움은 결국 내가 있다는 착각에서 비롯된 그림자들이다. 거울 속에 비친 그림자를 진짜라고 믿고 싸우는 아이처럼 사람들은 잊지도 않은 자아라는 환상을 지키기 위해 평생을 허비한다 하지만 거울을 깨뜨려도 그 안에 비쳤던 허상은 상처를 입지 않듯 육신이 흩어져도 참된 성품은
털끝만큼도 상함이 없다. 죽음은 결코 생명을 해칠 수 없으며 오직 집착으로 붙들고 있는 낡은 생각들만이 죽음의 문턱에서 비명을 지를 뿐이다. 그 비명 소리를 가만히 가라앉히고 내면의 시면을 들여다보면 그곳에는 생사라는 거친 물결이 단 한 번도 범접하지 못한 절대적인 평온이 자리 잡고 있다. 이 평온함이야말로 사람이 태어나기 전부터 가지고 있었던 고향의 냄새이며 죽음 이후에도 여전히 존재를 지켜줄 영원한 품이다. 삶을 사랑하듯 죽음 또한 사랑해야 하는 이유는 두 가지가 사실은 하나의 큰 생명이 연출하는 장엄한 이중주의이기 때문이다. 앞마당에 핀 꽃과 뒷산에 지는 해가 서로 다르지 않듯이 숨을 들이마시는 찰나와 내뱉는 찰나 사이에 온 우주의 신비가 담겨 있다. 죽음의 가면을 벗겨내면 드러나는 것은 무서운 사신이 아니라 평생을 묵묵히 동행해온 가장 친절한 인도자의 얼굴이다. 세월이라는 거대한 톱니바퀴는 한치의 오차도 없이 돌아가며 모든 존재를 낡게 만들지만 그 톱니바퀴를 돌리는 근원적인 힘은 결코 늙거나 병들지 않는다. 산속의 옹달샘이 쉼없이 솟아올라 시냇물이 되고 강물이 되어 바다로 흘러가듯 생명 또한 멈추지 않는 영원한 흐름 속에 몸을 싣고 있을 뿐이다. 사람들은 눈앞에 보이는 물결의 모양에 일희일비하며 파도가 높게 치면 삶이라 부르고 물거품이 되어 사라지면 죽음이라 이름 붙여 슬퍼한다. 그러나 파도는 바다의 다른 모습일 뿐이며 부서지는 순간조차 바다를 떠난 적이 없다. 죽음이라는 사건은 마치 무대 위의 배우가 화려한 조명을 뒤로하고 마크로 들어가는 것과 같아서 관객의 눈에는 보이지 않으나 배우 본연의 존재는 조금도 변함이 없다. 우리가 두려워하는 것은 죽음 그 자체가 아니라 지금까지 나라고 믿어왔던 수많은 기억과 습관들이 한꺼번에 무너져 내릴지 모른다는 거짓된 불안이다. 평생을 공들여 닦아온 거울이 깨질까봐 전전긍긍하지만 정작 거울에 비친 자신의 모습은 거울이 깨진다고 해서 조각나지 않는다. 육신이라는 그릇에 담긴 생명의 물은 그릇이 깨지면 대지로 스며들어 다시금 풀잎을 키우고 꽃을 피우는 새로운 양분이 된다. 소멸은 곧 창조의 다른 이름이며 비워냄은 곧 채움의 시작이라는 이치를 깨닫는 순간 죽음은 공포의 대상이 아니라 축복의 갈무리로 변모한다. 텅 빈 들판에 부는 바람이 어디서 와서 어디로 가는지 알 수 없으나 그 시원함만은 분명하듯 생명의 본질 또한 오고 감이 없는 절대적인 현존 속에 닻을 내리고 있다. 밤하늘의 별빛이 수억 년의 시간을 건너와 지금 우리의 눈동자에 닿듯 우리가 지금 내쉬는 이 숨결 속에는 태초부터 이어져 온 거대한 생명력이 고스란히 담겨 있다. 죽음은 이 거대한 생명력이 잠시 숨을 고르며 다음 장을 준비하는 고요한 쉼표일 뿐 마침표가 아니다. 씨앗이 땅속으로 들어가 자신을 녹여야만 푸른 싹을 틔울 수 있듯이 낡은 자아를 죽여야만 비로소 참된 자기로 부활할 수 있는 법이다. 진정으로 깨어있는 눈으로 세상을 본다면 떨어지는 꽃잎 한 장에서도 우주의 숨소리를 들을 수 있고 저물어가는 노을 속에서도 내일의 태양을 미리 만날 수 있다. 삶과 죽음이라는 두 갈래 길은 결국 마음이라는 하나의 산맥에서 뻗어나온 그림자에 불과하다. 세상은 태어남을 축복하고 죽음을 재앙이라 여기며 두 가지를 엄격히 갈라놓는다 하지만 눈을 크게 뜨고 살펴보면 꽃이 피는 것과 지는 것이 한 뿌리에서 일어나는 하나의 일이듯 삶과 죽음 또한 결코 둘이 아니다. 나라고 믿는
이 몸뚱이는 잠시 구름이 모였다가 흩어지는 것처럼 인연에 따라 모인 원소들의 조합일 뿐이다. 구름이 흩어진다고 해서 하늘이 사라지는 것이 아니듯이 육신이 흩어진다고 해서 그 바탕이 되는 근원적인 생명이 소멸하는 일은 없다. 사람들은 눈앞에 촛불이 꺼지는 것만 보고 빛이 영원히 사라졌다고 통곡하지만 그 빛은 이미 온 우주의 밝음 속으로 녹아들어 또 다른 인연을 기다리고 있다. 평생을 두고 쌓아온 기억의 보따리를 내려놓는 것은 처절한 상실이 아니라 무거운 등짐을 벗어던지는 성스러운 해방이다. 죽음이라는 이름이 찬바람이 불어올 때 지혜로운 자는 겉옷을 여미는 대신 오히려 그 바람에 몸을 맡기고 집착의 먼지를 털어낸다. 어둠이 깊어질수록 별빛이 더욱 선명하게 드러나듯이 삶의 화려한 불빛들이 하나둘 꺼져갈 때 비로소 내면 깊숙한 곳에서 빛나던 본래의 등불이 그 모습을 드러내기 때문이다. 이 등불은 바람에 흔들리지 않으며 세월에 깎이지도 않고 죽음이라는 어둠조차 삼킬 수 없는 불멸의 진실이다. 사람들이 겪는 모든 고통은 나라는 감옥의 벽을 너무나 단단하게 쌓아 올린 탓이다. 벽 너머에 광활한 벌판이 있음을 잊은 채 좁은 방 안에서 낡아가는 벽지만을 어루만지며 슬퍼하는 형국이다. 죽음은 그 낡은 벽을 허물고 생명을 무한한 자유로 인도하는 가장 자비로운 손길이다. 개울물이 바다에 닿는 순간 개울이라는 좁은 이름은 사라지지만 비로소 바다라는 거대한 전체가 되어 온 세상을 품게 된다. 삶과 죽음이라는 파도를 넘어 생명이라는 큰 바다를 보는 눈을 가질 때 사람은 비로소 죽음이라는 가면 뒤에 숨은 부처의 미소를 마주하게 된다. 그곳에는 슬픔도 두려움도 끝이라는 허무도 존재하지 않는다. 오직 영원토록 쉼없이 일렁이는 지복의 물결만이 있을 뿐이다. 시간이라는 것은 우리가 만들어낸 편리한 도구일 뿐 생명의 본질에는 어떠한 시계 바늘도 존재하지 않는다. 태양이 뜨고 지는 것을 보고 하루가 지났다고 말하지만 태양 스스로는 단 한 번도 뜨거나 진 적이 없이 그저 그 자리에서 온 우주를 비추고 있을 뿐이다. 우리의 존재 또한 이와 같아서 태어나고 늙고 병들고 죽는다는 네 가지 마디는 겉으로 드러난 계절의 변화일 뿐 그 계절을 가능하게 하는 대지는 언제나 고요하고 넉넉하다. 죽음은 시간이 다 되어 멈추는 사건이 아니라 시간이라는 좁은 감옥의 문이 열리고 무한한 영원으로 걸어나가는 장엄한 행진이다. 우리는 그동안 나라는 작은 조각배에 갇혀 거친 파도를 걱정해왔지만 죽음의 문턱에서 비로소 자신이 그 파도를 품고 있는 바다, 그 자체였음을 깨닫게 된다. 사람들은 죽음을 모든 것이 멈추는 침묵이라고 생각하지만 그것은 오히려 세상의 온갖 시끄러운 소음이 거치고 들려오는 가장 웅장한 음악이다. 육신의 귀가 어두워질수록 영혼의 귀는 밝아지고 육신의 눈이 감길수록 진리를 보는 눈은 더욱 선명해진다. 평생을 더 많이 가져야 한다는 강박 속에서 살아온 이들에게 죽음은 모든 것을 빼앗아가는 도둑처럼 보이겠지만 사실은 우리가 가졌던 모든 짐을 대신 짊어지고 우리를 가볍게 만들어주는 가장 자비로운 안내자다. 빈손으로 왔다가 빈손으로 가는 것이 아니라 원래부터 우리는 아무것도 소유할 필요가 없는 우주의 주인이었음을 깨닫고 돌아가는 길이다. 어둠을 두려워할 필요가 없는 이유는 우리가 이미 빛 그 자체이기 때문이다. 전등이 깨진다고 해서 전기가 사라지는 것이 아니듯 몸이라는 도구가 낡아 멈춘다고 해서 그를 움직이던 근원적인
생명력이 증발하는 것은 아니다. 죽음이라는 무서운 가면을 과감히 벗겨내면 그곳에는 평생 우리가 그토록 찾아 헤매던 참된 평화가 인자한 모습으로 기다리고 있다. 그것은 멀리 있는 어느 낙원에 숨겨져 있는 것이 아니라 지금 이 순간 모든 집착과 분별심을 내려놓은 텅 빈 마음 속에 이미 깃들어 있다. 삶과 죽음이라는 거친 파도를 넘어 저 너머의 고요한 수평선을 바라볼 수 있을 때 우리는 비로소 죽어도 죽지 않는 생명의 진실을 마주하게 된다. 그 진실 속에서 우리는 비로소 단 한 번도 나를 떠난 적 없던 고향의 따스함을 느끼며 영원한 안식에 든다. 죽음은 끝이 아니라 비로소 참된 나로 깨어나는 성스러운 아침인 것이다. 살아있는 모든 존재가 가장 힘겨워하는 것은 자기가 애써 모아온 것들이 한순간에 물거품처럼 사라질지 모른다는 막연한 불안함이다. 젊음의 활력도, 자식에 대한 애착도, 피땀 흘려 일군 재산도 결국은 잠시 머물다 가는 손님일 뿐인데 우리는 그 손님을 주인이라 착각하며 평생을 대접하느라 제 몸과 마음을 다 깎아먹는다. 죽음이라는 그림자가 길게 드리워질 때 느껴지는 서늘함은 사실 소중한 것을 뺏길까 봐 겁내는 마음이 만들어낸 거짓 환상에 불과하다. 마치 어두운 밤길의 새끼줄을 보고 뱀이라 착각하여 가슴을 졸이는 것과 같아서 지혜의 등불을 켜고 가만히 들여다보면 그곳에는 나를 해칠 괴물도 내가 잃어버릴 알맹이도 애초에 없었음을 알게 된다. 모든 것은 인연이라는 바람을 타고 잠시 모였다가 다시 제자리로 흩어지는 거대한 숨결의 일부분일 뿐이다. 우리는 흔히 육신이 낡아 멈추는 것을 생명의 마침표라고 생각하지만 그것은 마치 겨울이 되어 나무가 잎을 떨어뜨리고 깊은 잠에 드는 것과 같은 성스러운 휴식이다. 겉으로 보기에는 성장을 멈추고 죽어가는 것처럼 보일지라도 나무의 뿌리는 땅속 깊은 곳에서 다음 봄에 찬란한 꽃잔치를 준비하며 쉼없이 생명의 수액을 길어 올리고 있다. 우리의 본바탕 또한 이와 같아서 겉모습이라는 옷이 닳아 없어진다고 해서 그 안에 알맹이까지 사라지는 법은 절대로 없다. 나라는 좁은 울타리를 허물고 나면 비로소 내가 산이었고 강이었으며 하늘을 떠도는 구름이었음을 깨닫는 눈부신 자각이 찾아온다. 죽음은 나를 없애는 칼날이 아니라 나를 가두고 있던 낡은 껍질을 깨뜨리고 넓은 바다로 헤엄쳐 나가게 하는 자비로운 날갯짓이다. 세월을 거스르려 애쓰며 주름진 얼굴을 가리려 하기보다 그 주름 속에 새겨진 삶의 깊은 무늬를 사랑하는 마음이 필요하다. 가을 서리를 맞은 단풍이 녹색의 옷을 벗고 붉게 타오르듯 인생의 황혼 또한 소멸의 과정이 아니라 영혼이 가장 아름답게 무르익는 절정의 순간이다. 모든 집착의 끈을 가볍게 놓아줄 때 우리는 비로소 죽음이라는 가면, 뒤에서 인자하게 웃고 있는 부처의 진실한 얼굴을 마주하게 된다. 그 얼굴은 다름 아닌 한 번도 태어난 적도 없고 한 번도 사라진 적도 없는 나 자신의 본래 모습이다. 삶과 죽음이라는 파도가 아무리 거세게 몰아쳐도 그 밑바닥의 고요한 심연은 언제나 변함없는 평화를 간직하고 있으며 우리는 그 평화의 바다에서 단 한 걸음도 벗어난 적이 없는 영원한 생명의 주인공들이다. 세상은 태어남과 죽음을 정반대의 길이라 여기지만 사실 그것은 한 줄기 바람이 불어오고 다시 찾아드는 것과 다르지 않다. 사람들이 태어남이라 부르는 것은 인연이라는 실타래가 얽혀 잠시 형체를 이룬 것이고 죽음이라 부르는 것은
그 실타래가 다시 풀려 원래의 자리로 돌아가는 것일 뿐이다. 실이 엉켜 있다고 해서 실의 본질이 변하지 않으며 실이 풀렸다고 해서 그 존재가 아주 사라지는 것도 아니다. 단지 눈에 보이는 매듭의 모양이 생겼다가 사라지는 현상에 일희일비하는 것일 뿐, 그 바탕이 되는 생명의 실은 언제나 변함없이 우주의 거대한 배틀 위에 놓여 있다. 죽음이라는 가면을 쓴 소멸은 사실 낡은 껍질을 벗고 더 넓은 세계로 나아가기 위한 필연적인 탈피이며, 이를 통해 생명은 끊임없이 자신을 새롭게 갱신해 나간다. 강물 위에 물거품이 터지는 것을 보고 강물이 죽었다고 말하는 이는 없다. 물거품은 강물이 바위와 부딪혀 잠시 만들어낸 찰나의 장식일 뿐이며, 그 바탕은 언제나 쉼없이 흐르는 물 그 자체이기 때문이다. 사람의 일생 또한 이와 같아서 육신이라는 물거품이 사라진다고 해서 생명이라는 강물까지 멈추는 법은 없다. 죽음은 개별적인 나라는 좁은 틀을 허물고 원래 하나였던 전체로 다시 녹아드는 장엄한 과정이다. 사람들이 느끼는 소멸에 대한 공포는 나라는 좁은 감옥을 유일한 안식처로 착각하는 무지에서 비롯된다. 하지만 감옥의 벽이 허물어질 때 비로소 광활한 대지가 눈앞에 펼쳐지듯 죽음의 문턱을 넘어서는 순간 생명은 비로소 시간과 공간의 제약을 벗어난 절대적인 자유를 만끽하게 된다. 가을 산을 붉게 수놓던 단풍이 땅으로 내려앉는 것은 나무의 실패가 아니라 내년의 울창한 숲을 기약하는 지혜로운 양보다 떨어진 잎사귀는 흙 속으로 스며들어 뿌리의 자양분이 되고 그 힘으로 나무는 더 높은 하늘을 향해 가지를 뻗는다. 이처럼 삶의 모든 순간은 다음 단계로 나아가기 위한 디딤돌이며, 죽음은 그 모든 과정을 매듭짓고 다시 시작하게 만드는 가장 거대한 원동력이다. 끝이라는 생각에 매몰되어 슬퍼하기보다 그 끝이 품고 있는 무한한 시작의 가능성을 볼 수 있는 눈을 가져야 한다. 생명은 단 한 번도 멈춘 적이 없으며 오직 사람의 어리석은 분별심만이 잊지도 않은 경계선을 그어놓고 삶과 죽음을 가르고 있을 뿐이다. 그 경계선을 지우는 순간 세상은 단 하나의 거대한 생명의 바다로 일렁이기 시작한다. 밤하늘을 가로지르는 유성의 궤적이 찰나의 불꽃을 태우고 어둠 속으로 사라질 때 사람들은 그 빛의 소멸을 보고 아쉬워하며 탄식한다. 그러나 우주의 거대한 시선으로 볼 때 유성은 사라진 것이 아니라 원래 자기가 속해 있던 무한한 공간의 품으로 다시 돌아간 것에 불과하다. 우리의 삶 또한 이와 같아서 나라는 이름으로 불리던 이 육신이 흙으로 돌아가고 숨결이 바람에 흩어지는 것은 소멸이 아니라 거대한 고향으로의 합류이다. 죽음이라는 파도가 덮쳐올 때 우리가 느끼는 두려움은 사실 자신이 바다라는 전체임을 잊은 채 오직 물거품이라는 작은 형체에만 집착하고 있기 때문에 생겨나는 착각이다. 거품이 터져 물로 돌아가는 순간 그것은 비로소 바다의 깊이와 넓이를 온전히 누리는 진정한 자유를 얻게 된다. 우리가 평생을 두고 가꾸어온 지식과 경험, 그리고 수많은 감정의 퇴적물들은 마치 거울에 비친 구름의 그림자와 같다. 구름이 지나가면 그림자도 사라지지만 그 그림자를 품어주던 거울은 단 한 번도 상처 입거나 변한 적이 없다. 우리의 본래 성품 또한 이 거울과 같아서 세상이라는 무대에서 어떤 연극을 펼치든, 그리고 그 연극이 어떤 결말을 맺든 상관없이 언제나 맑고 투명하게 빛나고 있다. 죽음은 이 거울에 낀 집착의 먼지를
한꺼번에 닦아내는 가장 강력한 세례이며 껍데기에 가려져 보이지 않던 참된 생명의 빛으로 온 천하에 드러내는 장엄한 축제다. 그러므로 지혜로운 이는 다가오는 마지막을 향해 미소 지을 수 있다. 그것은 잃어버리는 과정이 아니라 비로소 자기가 누구인지 깨닫는 최고의 순간이기 때문이다. 이 세상에 영원한 것은 없다는 사실이 슬픔이 아니라 축복이 되는 이유는 모든 것이 변하기에 비로소 새로운 생명이 깃들 자리가 생겨나기 때문이다. 낡은 집을 허물어야 새 집을 지을 수 있듯 낡은 생명을 내려놓아야 우주의 더 큰 생명력이 우리를 통해 다시 춤출 수 있다. 죽음은 결코 생명의 반대말이 아니며 오히려 생명을 더욱 생명답게 만드는 가장 깊은 뿌리와 같다. 뿌리가 땅속 어둠 속에서 묵묵히 나무를 지탱하듯 죽음이라는 보이지 않는 세계는 우리가 누리는 이 찬란한 삶을 뒤에서 묵묵히 밀어올리고 있다. 삶과 죽음이라는 두 날개가 조화롭게 퍼덕일 때 비로소 존재는 영원이라는 하늘을 향해 힘차게 비상할 수 있다. 우리는 단 한 번도 죽은 적이 없으며 앞으로도 결코 죽지 않을 불멸의 파도 그 자체다. 인생의 마지막 책장을 덮는 순간 우리는 비로소 그동안 읽어온 모든 이야기들이 실은 하나의 문장을 완성하기 위한 과정이었음을 알게 된다. 그 문장은 다름 아닌 나는 원래부터 온전했다는 눈부신 선언이다. 죽음이라는 이름이 종착역에 다다랐을 때 우리는 자기가 타고 온 기차가 사라지는 것을 슬퍼하지만 정작 기차에서 내린 발길이 닿는 곳은 평생을 그리워하던 본래의 평화다. 인생의 마지막 고비에서 마주하는 침묵은 더 이상 외로움이 아니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 쌓이는 성스러운 충만함이다. 밖으로 향해 있던 욕망의 눈을 감고 내면의 심연을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 금강석 같은 마음이 찬란하게 빛나고 있다. 우리는 그동안 이 빛나는 보석을 두고 밖에서 깡통을 들고 구걸하던 거지와 같았다 하지만 마지막 골목의 어둠은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 자기가 원래부터 모든 것을 가진 주인이었음을 일깨워준다. 늙어가는 것은 낡아가는 것이 아니라 익어가는 것이며 사라지는 것은 소멸하는 것이 아니라 근원으로의 장엄한 합류이다. 이제 골목 너머의 수평선에서는 생과 사라는 구분이 무의미해지는 절대적인 하나의 세계가 펼쳐진다. 그곳은 태어남도 없고 죽음도 없으며 오는 것도 없고 가는 것도 없는 불멸의 바다다. 평생을 나라고 믿었던 이름과 형체는 그 바다 위에 잠시 맺혔던 물거품일 뿐이며 거품이 터져 다시 물로 돌아가는 것은 물 입장에서는 아무런 손실이 아닌 지극히 당연한 순리다. 마지막 숨을 내쉬며 육신의 구속을 벗어던지는 그 찰나 존재는 비로소 우주라는 거대한 집 전체가 된다. 한 방울의 물이 바다에 떨어져 바다와 하나가 되듯 개인이라는 작은 자아는 사라지고 무한한 전체로서의 생명이 시작되는 것이다. 이것이 바로 부처가 일러준 죽음 뒤의 진짜 모습이며 우리가 평생을 걸쳐 배워야 할 가장 고귀한 작별의 기술이다. 죽음의 문은 벽이 아니라 저 너머의 더 밝은 빛으로 나아가는 통로이며 그 문턱을 넘어서는 발걸음은 그 어느 때보다 가볍고 평온할 것이다. 삶이라는 긴 꿈에서 깨어나 마주하는 참된 현실 속에서 우리는 비로소 단 한 번도 나를 떠난 적 없던 영원한 부처의 품에 안기게 된다. 삶도 죽음도 그 품 안에서 일어나는
작은 물결이었음을 깨닫는 순간 모든 두려움은 사라지고 오직 형언할 수 없는 평화만이 남는다.